รักและความเมตตาของพี่น้องแฟนๆ ที่การสนับสนุนศิลปินทุกชีวิตค่ำคืนนี้ครับ และฝากอีกหนึ่งกลุ่มศิลปิน กับหมอลำร่วมสมัย หมอลำใจเกินร้อย จากการสร้างสรรค์นะครับ ผลงานการแสดงด้านหน้าเวที ย่างก้าวเข้าสู่ปีที่ 4 นี่คือหัวหน้าผู้นำทีมงานครับ เจ้าของฉายาพระเอกหมอลำหนุ่มหน้าใส หัวใจเกินร้อย บอย สิริชัย พร้อมด้วยทีมศิลปินจากหมอลำใจเกินร้อยครับ ส่งมอบความสุขให้กับแฟนๆ กับค่ำคืนนี้ กับมินิคอนเสิร์ตระเบียบวาทะศิลป์หมอลำใจเกินร้อย สวัสดีครับ มนต์เสียงพิณแคนจากแดนอีสาน เสียงลำคำพานจากลูกอีสานบ้านนา ด้วยกลิ่นยานและความศรัทธา สืบสานงานศิลป์ให้อยู่คู่มา จากอีสานบ้านป่า สู่เวทีมหาชน สร้างฝันสร้างคนสร้างงาน มอบความสำราญ มีเพลงทั่วแดน พกเอกลักษณ์ด้วยความหวงแหน ยืนหยัดด้วยใจและความแข็งแกร่ง เพื่ออีสานมั่นแหน หมอลำใจเกินร้อย ขอเสียงแฟนคลับหมอลำใจเกินร้อยแน่แล้ว เอามาตุ้มมาโฮมเด้อพี่น้องเฮา ยับเข้ามาเด้อ พี่น้องแฟนหมอลำระเบียบ หมอลำใจเกินร้อยมื้อนี้ มาให้กำลังใจลูกหลานครับ แดนอารยธรรมตักศิลา แสงงามตาเมืองมหาสารคาม ลุ่มน้ำชีสายเลือดของคนอีสาน สืบสานตำนานวัฒนธรรมอันดีงาม รุ่งเรืองรองเส้นทางของความศรัทธา ยิ่งใหญ่ตระการตาวัฒนธรรมร่วมสมัย มอบความสุขทุกดินแดนของไทย มีเสียงสุดพิไล ยิ่งใหญ่อลังการ พี่น้องเอ้ย ไผว่าเมืองอีสานแล้ง ให้พากันไปเบิ่งเด้อพี่น้องเด้อ ระเบียบวาทะศิลป์ หมอลำใจเกินร้อย ยังสืบสานศิลปะ วัฒนธรรมหมอลำหมอแคนขับกล่อมพี่น้อง มันสิแล้ง มันสิเศร้าได้จั่งใด ขอกำลังใจจากพี่ๆ น้องๆ มิตรหมอแคน แฟนหมอลำกับคอนเสิร์ตพิเศษ มินิคอนเสิร์ตหมอลำใจเกินร้อย ระเบียบวาทะศิลป์มื้อนี้ มาม่วนมาซื่น มาให้กำลังใจกับศิลปินดาวรุ่งนะครับ ทั้งสองคณะ ตุ้มโฮมแฟนคลับแฟนหมอลำ ให้เป็นอันหนึ่งอันเดียวกันมื้อนี้ ขอกราบขอบคุณพระประแดงโปรโมชั่นนะครับ ที่ให้บอยได้มีโอกาสได้มาทำการแสดงในมื้อนี้ ให้พี่น้องได้ม่วนได้ซื่นกันครับ สร้างฝันสร้างคนสร้างงาน มอบความสำราญ มีเพลงทั่วแดน คงเอกลักษณ์ด้วยความหวงแหน ยืนหยัดด้วยใจ และความแข็งแกร่ง เลือดอีสานมันแหง หมอลำใจเกินร้อย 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 ขอเสียงปรบมือพี่น้องเฮา เป็นกำลังใจต้อนรับเอาลูกหลานแน่ครับพี่น้องครับ ครับผมครับ บอย สิริชัยครับ ทีมงานหมอลำใจเกินร้อย รายงานโตกับพี่กับน้องครับ กับคอนเสิร์ตพิเศษวันนี้จากพระประแดงโปรโมชั่นได้จัดคอนเสิร์ตดีๆ ให้โอกาสบอย สิริชัย แล้วก็ระเบียบวาทะศิลป์มาทำการแสดงมอบความม่วนความบันเทิงให้กับพี่กับน้อง พี่น้องชาวสมุทรปราการ อุ่นเครื่องไปแล้วตั้งแต่รอบหัวค่ำมื้อนี้ แม่นครับ เต้ยม่วนๆ พระเอกนางเอกของเฮามื้อนี้มาหลาย แม่นครับ นะครับ มินิคอนเสิร์ตซื่อๆ แต่รายการแสดงของเฮา อัดเต็มกับพี่กับน้องกับความม่วนมื้อนี้ แม่นครับ ศิลปินพระเอกนางเอก ฝ่ายหมอลำใจเกินร้อยนี่ก็มาหลาย จากระเบียบวาทะศิลป์นี่ก็มาหลายเช่นเดียวกัน มื้อนี้ ครับ พี่น้องฮักแพงแบ่งปันเบิ่งแยงให้กำลังใจซึ่งกันและกัน มื้อนี้ลูกหลานด้วยความคิดฮอดคิดถึงกับช่วงปิดฤดูกาลนะครับ ทั้งสองคณะ ช่วงนี้หมอลำทุกๆคณะเอาหยุดซ้อม แม่นครับ ฟอร์มผลงานใหม่ต้อนรับฤดูกาลสิมา ออกพรรษาลาพระเจ้ากะสิทยอย เปิดฤดูกาลเอาผลงานใหม่มาให้พี่ให้น้อง ครับ นะครับ ขอกำลังใจจากพี่จากน้องเด้อ มื้อนี้นะครับ บ่อยากห่างพี่น้องโดนนะครับ ก็เลยถือโอกาสได้มานะครับ จังใดพี่น้องให้มีความสุขหลายๆตลอดรายการแสดง มื้อนี้ ครับ บ่ต้องเว้าหลายเฮา เว้าหลายบ่ทันได้ ครับ ให้พี่น้องไปม่วนกับคอนเสิร์ตช่วงแรกครับ